75。 樓梯，事主爬樓梯愛真注意。 76。湯，烏湯、膨湯。77。 位，歸个位空空，還會使坐。 78。 平，生果會在無平面上紮久。 79。 彎弓，一大彎弓。 80。溫，溫條油，溫泥下。81。 灶下，灶下搭起天板，都過熱啊哦。 82。莊下，莊下人。83。 主人，主人也吂食，還仰子會用先食？